여기서는 가을도 봄이지. 유안진. 겨울에는 불광동이, 여름에는 냉천동이 생각나듯 무릉도 오는 도화동에 있을 것 같고 문경에 가면 괜히 기쁜 소식이 기다릴 듯하지. 추풍령은 항시 서리빨과 낙엽의 늦가을일 것만 같아. 춘천도 그렇지. 까닭도 연고도 없이 가고 싶지. 얼음 풀리는 냇가에 새파란 운미나리 발돋움할 거라 녹담한 누능달 발치에 두고 마른 억새에 깨벗은 나뭇가지 사이사이로 피고 있는 진날래꽃을 닮은 누가 있을 거라. 왜 느닷없이 불쑥불쑥 춘천을 가고 싶어지지? 가기만 하면 되는 거라. 가서 할 일은 아무것도 생각나지 않는 거라. 그저 다만 새봄 한아름을 만날 수 있을 거라는 기대는 몽롱한 안개 피듯 언제나 춘천 춘천이면서도 정말 가본 적은 없지. 엄두가 안 나지. 두렵지. 겁나기도 하지. 봄은 산 너머 남촌 아닌 춘천에서 오지. 여름날 산마루에 소낙비는 이슬비로 몸 바꾸고 단풍 든 산허리에 아지랑거리는 봄의 실루엣, 쌓이는 낙엽 밑에는 봄나물 꽃다지 노랑 웃음도 쌓이지. 단풍도 꽃이 되지. 귀도 눈이 되지. 춘천이니까.